హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు మై ఛానల్. నేను మీ నాని మీ ముందుకు సరికొత్త వీడియోతో వచ్చాను ఫ్రెండ్స్. ఈ వీడియోలో మనం థార్ వెహికల్స్ అన్లోడింగ్ అనేది చూద్దాం ఫ్రెండ్స్. ఇప్పుడు నేను ముందుగా మహీంద్రా షోరూమ్ ముందు ఉన్నాను నిజామాబాద్ లో. సో మహీంద్రా షోరూమ్ కి ఇప్పుడే థార్ కంటైనర్ అనేది వచ్చింది. సో థార్ వెహికల్స్ అనేటి కంటైనర్ నుండి అన్లోడింగ్ అవుతున్నాయి ఫ్రెండ్స్. ఒకసారి ఇక్కడ నుంచి మీరు గమనించవచ్చు. ఇప్పుడే మన డ్రైవర్ అనేది వెహికల్ లోకి ఎంటర్ అయ్యారు. చూడండి, బ్రేక్ లైట్ కూడా వేశారు. వెహికల్ అనేది రివర్స్ రావడం జరుగుతుంది. అది ఇక్కడ నుంచి మీరు గమనించవచ్చు. సో ఇప్పుడు చూడండి ఫ్రెండ్స్, ఇక్కడ వెహికల్ అనేది ఆల్రెడీ డ్రైవర్ ఎక్కాడు. వెహికల్ అనేది వెనక్కి మూవ్ అవుతుంది. ఇక్కడ నుంచి మీరు గమనించవచ్చు. థార్ వెహికల్ ఇప్పుడే సిల్ బండ్లో మనకు అన్లోడింగ్ అనేది కావడం జరుగుతుంది. సో నెమ్మదిగా రివర్స్ వస్తున్నాయి ఫ్రెండ్స్, చూడొచ్చు. ఇది వచ్చేసి గ్రే కలర్ వెహికల్ ఫ్రెండ్స్. సో గ్రే కలర్ వెహికల్ అనేది అన్లోడ్ అవుతుంది. ఒకసారి మీరు గమనించవచ్చు. ఇక్కడ నిజామాబాద్ బ్రాంచ్ లో డిస్క్రిప్షన్ లో నెంబర్లు ప్రొవైడ్ చేస్తాను ఫ్రెండ్స్. అక్కడ నుంచి మీరు వెళ్ళి ఒకవేళ వెహికల్ పైన ఇంట్రెస్ట్ ఉంటే కనుక మీరు వెహికల్ అనేది పర్చేజ్ చేసుకోవచ్చు. ఇది ఫ్రెండ్స్ వెహికల్ యొక్క కలర్. ఫ్రెండ్స్ ఇప్పుడు ఇక్కడ నుంచి షోరూమ్ లోకి ఎంటర్ అవుతుంది ఫ్రెండ్స్. మీరు ఇక్కడ నుంచి గమనించవచ్చు. సో చూడండి ఫ్రెండ్స్, ఇప్పుడు థార్ గ్రే కలర్ వెహికల్ అనేది సిల్ వెహికల్ ఇప్పుడే మన షోరూమ్ లోకి ఎంటర్ అవుతుంది. ఇక్కడ నుంచి మీరు గమనించవచ్చు. ఇది ఫ్రెండ్స్ ఈ వెహికల్ యొక్క టైర్స్ పైన బ్లూ కలర్ ప్రింటింగ్ కూడా వచ్చింది. అది ఇక్కడ మీరు గమనించవచ్చు. ఫ్రెండ్స్ ఇక్కడ గమనించవచ్చు. షోరూమ్ ముందు ఇప్పుడే రెండు కలర్స్ అనేటివి వచ్చాయి. ఇది బ్లాక్ కలర్, ఇది వచ్చేసి గ్రే కలర్. ఒకవేళ ఈ రెండిట్లో మీరు ఇష్టమైంది మీరు చూస్ చేసుకోవచ్చు ఫ్రెండ్స్. ఇంట్రెస్ట్ ఉన్నట్లయితే డిస్క్రిప్షన్లో నేను షోరూమ్ యొక్క కాంటాక్ట్ డీటెయిల్స్ ఇస్తాను. వాళ్ళకి కాంటాక్ట్ చేసి మీరు వెహికల్ అనేది బుకింగ్ లేదా పర్చేజ్ చేసుకోవచ్చు ఫ్రెండ్స్. ఇది ఫ్రెండ్స్ ఈ వీడియో మీకు నచ్చినట్లయితే లైక్, షేర్, సబ్స్క్రైబ్ చేయడం మాత్రం మర్చిపోకండి. మరిన్ని వీడియోస్ కోసం చూస్తూనే ఉండండి. మీ నాని మీకోసం.